雙腳在空中做一擺當靚个旋轉，愛急急个時間係0.8秒，再加上4380擺日出日落。 運用在地食材，展現道地風味，係客家菜盡沙鼻个地方。𠊎愛同客家菜送到國際舞台項。 你讀書人毋好轉來咧，庄頭个人都恁樣講。毋過𠊎還係轉來咧，因為𠊎心肝肚最靚个山林在南庄。